안녕하세요. 호흡기내과 전문의 이호경입니다. 기침은 병원에 내원하는 환자의 가장 흔한 증상 중에 하나입니다. 이물질이나 바이러스가 기도에 들어오면 이를 제거하려는 정상적인 방어작용이지만 기침은 다른 질환을 나타내주는 중요한 단서가 될 수 있습니다. 기침의 가장 흔한 원인은 감기이지만 기침이 3주 이상 지속되면 만성기침에 해당됩니다. 만성기침의 흔한 원인은 알레르기성 비염, 부비동염 등의 상기도 기침 증후군, 알레르기성 기관지염, 천식, 역류성 식도염 등이 포함됩니다. 만성기침뿐만 아니라 기침을 동반하여 3일 이상의 고혈, 흉통, 호흡곤란, 체중 감소 등이 있다면 가까운 병원에 내원하여 이에 대한 정확한 검사와 치료가 필요합니다.